গান বাজনারে, গেনা মজামিররে সমাজর মধ্যে প্রচার দি। আল্লাহ ফরমাদ্দে, তারাল্লা বুলি আমি পরওয়ারদিগার আলম অপমানকর শাস্তি, লাঞ্ছিত অইবো দে শাস্তি আঁই আল্লাহ ঠিক গরি রাখি। পয়গম্বর ফরমাদ্দে, হন্ডিল্লা জানননি? জাহান্নামত্তুন কিছু জিনিস গরম গরি গান গইন্যা, গান ফুনইন্যা অলর হান দুনিয়ান নাড়ি দি, চোখ দুনুয়ান নাড়ি দি, কিয়ামতর ময়দানত আল্লাহ তুলি তামাম উম্মতর সামনে আল্লাহ এ কথা হই দিবো দে, ইতারা বিয়াগুন গান গঅনর অভ্যস্ত, গান ফুননর অভ্যস্ত, তারারে আজিয়া শুধু শাস্তি দিয়ে দে ন। জগতর মানুষ বিয়াগুনে দেখক, তারার চক্ষু অন্ধ, হান দুনিয়ান নাডা। ও বন্ধু হন, কিয়ামতর ময়দানত এ ধরনর পরিবেশ পরিস্থিতি যদি অয়, দুই হান যদি নাডা অয়, দুই চক্ষু যদি অন্ধ অয়, শরীলর লই যদি জাহান্নামরত্তুন গরম গরি কিছু জিনিস দিয়েরে যদি শরীলর লই জ্বলাই পুড়াই যদি শরীলর লই লাগাই দিয়া যায়, শরম লাগিবো নে ন লাগিবো? মাতন না বড় গরি, লাইবো নে ন লাইবো? বন্ধুগণ, আল্লাহ ফরমাদ্দে, أولئك لهم عذاب مهين। মানুষর ঈমান নষ্ট গরিবল্লাই, আকিদা নষ্ট গরিবল্লাই, আমল নষ্ট গরিবল্লাই, পরিবেশ নষ্ট গরিবল্লাই, গান বাজনার যারা প্রচার দে, প্রসার গরে, গান বাজনার সমাজর মধ্যে যারা প্রচার গরে, আল্লাহ ফরমাদ্দে, তারাল্লা বুলি আমি আল্লাহ বেইজ্জত অইবো দে শাস্তি ঠিক গরি রাখি। আল্লাহ আঁরারে বাঁচক, বড় গরি হন আমিন। পয়গম্বর হাদিসত ফরমাদ্দে, لا صلاة لا، لا صلاة لا، لا صلاة لا। ও আমার উম্মত, গান বাজনায় যারা ব্যস্ত, অভ্যাসগতভাবে ব্যস্ত, পয়গম্বর ফরমাদ্দে, তার নামাজ ন অইবো, তার নামাজ ন অইবো, তার নামাজ ন অইবো। হবার হই, মাতন বড় গরি। لا صلاة لا، لا صلاة لا، لا صلاة لا। পয়গম্বর ফরমাদ্দে, তার নামাজ ন অইবো, তার নামাজ ন অইবো, তার নামাজ ন অইবো। আরেক হাদিসর মধ্যে পয়গম্বর বয়ান ফরমাদ্দে, তার জানাজা পরিহার গরো, জানাজা বর্জন গরো, জানাজা বর্জন গরি, জানাজা ছাড়া মাটির ভিতর, গাতর ভিতরে আলু দিয়ে ফান গরি, এনে প্রবেশ গরি দো, গাত্ত আলুর মতো গরি প্রবেশ গরি দো। বড় গরি হন নাউজুবিল্লাহ। জানাজা ন ফইজ্জো। কিয়া? কোরআনর বিরুদ্ধে আঁডা গিয়ে দে যে গান বাজনা, কোরআনর দুশমন, ইসলামের দুশমন, রসুলের দুশমন, মুমিনের দুশমন, মুসলমানের দুশমন। এই দুশমনের সাথে যার বন্ধুত্ব, ওর জানাজা পড়ি আর কি আসে? জানাজা পড়লে আর কত সওয়াব অইবো? হতা বুইজ্জো নে ন বুঝো? জানাজা পড়ে দে তো মানুষ ইবার হয়তো এন অইত ফারে দে, জানাজার উসিলায় আল্লাহ পাক মানুষ ইবার জীবনর গুনাহ মাফ গরিত ফারে। মাতন না, ফারে না ন ফারে? মিশকাত শরীফর দুয়া হাদিস আইস্যে। উগ্গুয়া হাদিসত 40 জনর হতা আইস্যে, উগ্গুয়া হাদিসত 100 জনর হতা আইস্যে। পয়গম্বর ফরমাদ্দে, যে মুমিন ইমানদারর জানাজাত শিরিক ন গরে দে এ ধরনর 40 জন মানুষ শরিক অইবো, অথবা যে মুমিন ইমানদারর জানাজাত 100 জন মানুষ শিরিক ন গরে দে এন্ডিল্লা মানুষ শরিক অইবো, পয়গম্বর ফরমাদ্দে তারার উসিলায় আল্লাহ জীবনর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ হন না ভাই। জানাজার দ্বারা গুনাহ। মগর প্রিয় বন্ধুগণ, মানুষ যিবা কোরআনর দুশমনর লই সম্পর্ক রাখিলো, পয়গম্বর ফরমাদ্দে কোরআনর দুশমনরে জাগা দিয়ে দে মানুষ ইবারে জানাজায় কুলায় আইন ন ফারিবো, জানাজার সওয়াব দি মানুষ ইবারে কুলাই ন ফারিবো। প্রিয় বন্ধুগণ, আল্লাহ পাকের দরবারে দোয়া গরি। গান বাজনা আঁরা মুসলমানর নেচার নয়, আদর্শ নয়, খাসলত নয়, অভ্যাস নয়, আঁরার চরিত্র নয়, আঁরার সংস্কৃতি নয়। আঁরা মুসলমানর চরিত্র হতে পারে না। মাতন না, ঠিক না? আঁরার চরিত্র অইবো দে জিকির, এবাদত, এবাদত। ডক্টর ইকবাল মরহুম ফরমাদ্দে, আল্লাহু আকবর। ইকবালে ফরমাদ্দে, যেই জাতি কোরআন শরীফ ফুনিলে শান্তি ফাইতো, যেই জাতির ঘরত্তুন ফজরর নমাজর ফরে জিকিরর আওয়াজ বাইর অইলে জিকির গরইন্না ফুনইন্নাত্তুন ভালা লাগিতো, 150 বছরর ডিফারেন্সে একই জাতি এভাবে কেন চেঞ্জ অই গেল গই? কোরআন ফুনিলে ভালো ন লাগে, গান ফুনিলে ভালো লাগে, নাটক ফুনিলে ভালো লাগে, টিকটক চাইলে ভালো লাগে, অনলাইনত ঢুকিলে ভালো লাগে, কোরআনত ভালো ন লাগে। মাতন না ভাই, রুচি বদলিলে না ন বদলে? ন বদলে? ন মাতন দে অনরা, ন বদলে? ওয়াইয়ে নাকামি মত کارواں جاتا رہا۔ ওয়াইয়ে নাকামি মত کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ کارواں کے دل سے احساسِ زیاں جاتا رہا۔ ওয়াইয়ে নাকামি মত کارواں جاتا رہا۔ ওয়াইয়ে নাকামি মত کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ বন্ধুগণ, ইকবাল মরহুমে ফরমাদ্দে, জগতর মানুষ, আঁরা মানুষ নয় নে, কোরআন শরীফ ফুনিলে শান্তি ফাইতাম দে, জিকিরর আওয়াজ ঘরত্তুন বাইর অইলে শান্তি ফাইতাম দে, আঁরা মানুষ নয় নে, আজানর আওয়াজ ফুনিলে শান্তি ফাইতাম দে। ও বন্ধুগণ, এন হঅ গিয়ে গই, আজানর আওয়াজ ছুঁড়ো গরি দো, আজানর আওয়াজ আঁরার ভালা ন লাগের। এ হতা হইয়ে দে 10-15 দিন আগে চট্টগ্রামর এক ক্লাবর চেয়ারম্যানে হইয়ে নে ন হয়? মাতন না বড় গরি। ক্লাব এক্কানর চেয়ারম্যান, চিটাং ক্লাবর চেয়ারম্যান, ইবা হদ্দে আজানর শব্দ ফুনিলে, মসজিদর একামতর শব্দ ফুনিলে আঁত্তুন বেশি হারাফ লাগে, আজান একামতর আওয়াজরে ছোঁড়ো গরি দিও। ইকবাল ফরমাদ্দে, মানুষর রুচি যাইতে যাইতে হত নিচে গিয়ে গই, অনে চিন্তা গরি চঅন। একই জাতি, আজান ফুনিলে ভালো লাগিতো, একামত ফুনিলে ভালো লাগিতো, নমাজর হতা আইলে ভালো লাগিতো, কোরআন শরীফ হইলে ভালো লাগিতো, জিকির হইলে ভালো লাগিতো। একই জাতি নাটকত, টিকটকত, অনলাইনত, ফেসবুকত, সিনেমাত বই রই ঘন্টাকে ঘন্টা, ঘন্টাকে ঘন্টা। হদে বা ফলনার নাটক্কান এক্কা দঅ চাই, ইয়ান বেশি গম লাগে দে, গেছে আসে নি, এই দে ইয়ান ফুইন্নম দে ইয়ান এক্কানা দঅ চাই, এন্ডিল্লা হদে মানুষ আছে নে নাই? হনো কি পেরেশান নয়, মানষে ন হঅ, ফলনার গান দঅ। ইবার নাটক্কিন বেশি গম লাগে দে ভাই। ভালো নাটক চাইলে ভালো লাগে, আসে নি? খুশি লাগে, মনত ফুর্তি লাগে, এনজয় এনজয় লাগে, মনত ভালো লাগে। পয়গম্বর উগ্গা পরামর্শ দের, ইয়ান এক্কানা খিয়াল ন গরিবা না অনরা? মাতন অনরা, আল্লায় পরামর্শ দের দে ইয়ান খিয়াল গরিবা না ন গরিবা? পয়গম্বর পরামর্শ দের দে মিশকাত শরীফর এই তিন্ন হাদিসর টুকরা পেশ গরির 1 মিনিটে। قال رسول الله صلى الله عليه وسلم: أفضل الكلام أربع، وفي رواية أحب الكلام أربع، وفي رواية أحب إلي مما طلعت عليه الشمس. তিন্ন হাদিসর শুরুর অংশ ফরিলাম। এবার তর্জমা গরির, খিয়াল গইজ্জন চাই। প্রিয় বন্ধুগণ, পয়গম্বর পয়গম্বর ফরমাদ্দে, আয় আমার উম্মত, যে মানুষে দোয়া ইবা ফরিবো, সুবহানাল্লাহ, ফরন, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, বড় গরি ফরন না বন্ধু, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এডে কলিমা চাইরগো, মুখে মুখে ফরন চাই, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। পয়গম্বর ফরমাদ্দে, আয় আমার উম্মত, গান ফুনিলে ভালা লাগে দে উম্মত অল তোঁয়ারা ফুনো। টিকটক চাইলে, গান গাইলে, নাটক চাইলে ভালা লাগে দে উম্মত ফুনো। পয়গম্বর ফরমাদ্দে, আয় আমার উম্মত, অনে ভালা গরি খেয়াল গরন, আসমান, জমিন, চন্দ্র, সূর্য, লৌহ, কলম, ব্যাংক ব্যালেন্স, টাকা পয়সা, স্বর্ণা, চাঁদি, মণি, মুক্তা, পুরা জগৎ যদি, পয়গম্বর ফরমাদ্দে, আমার উম্মত, এক পাল্লাত রাখো দে অয়, হই দে কলিমা ইবা যদি আরেক পাল্লাত রাখো দে অয়, কলিমা ফরন চাই আরেকবার বড় আওয়াজে, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। পয়গম্বর ফরমাদ্দে, উম্মত, অনর গান বাজনা সহ সমস্ত নাটক টাটক বেয়াগ্গিন যদি এক পাল্লাত রাখো দে অয়, পুরা জগৎ যদি এক পাল্লাত রাখো দে অয়, হই দে কলিমা ইবা যদি আরেক পাল্লাত রাখো দে অয়, পয়গম্বর ফরমাদ্দে পাল্লা ইয়ান ভারী অইবো, আর গান বাজনার পাল্লা ইয়ান গুনায় অপবিত্র গরিবো। ও বন্ধু, মুসলমান হিসাবে সিদ্ধান্ত গরি, এবার আঁই আঁর সময় নাটকর মধ্যে হাডাইলে ভালা অইবো, না জিকিরত হাডাইলে ভালা অইবো, অনলাইনে হাডাইলে ভালা অইবো, ভিডিও অডিওর মধ্যে হাডাইলে ভালা অইবো, না জিকিরর মধ্যে হাডাইলে ভালা অইবো? যার যার সিদ্ধান্ত নিজে নিজে গরে। আল্লাহ বুঝিবার তৌফিক দান গরক, বড় গরি হন আমিন। عشق ناپید خرد می‌گزدش صورت مار۔ عشق ناپید خرد می‌گزدش صورت مار۔ عشق ناپید خرد می‌گزدش صورت مار۔ عقل و محو تماشای لب بم آبی۔ ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنی افکار کے دنیا میں سفر کر نہ سکا۔ ڈھونڈنے والا ستاروں کی گزرگاہوں کا، اپنے افکار کے دنیا میں سفر کر نہ سکا۔ اپنی حکمت کو خم و پیچ میں الجھا ایسا، آج تک فیصلۂ نفع و ضرر کر نہ سکا، آج تک فیصلۂ نفع و ضرر کر نہ سکا۔ ইকবাল ফরমাদ্দে, জগতর মানুষ, মুসলমান নর নারী, লাভ ক্ষতি পার্থক্য গরা ন ফরিবো নে? গান বাজনার মধ্যে যদি জীবন হাডাই দে অয়, ক্ষতি আর কি পরিমাণ? আল্লাহর জিকিরর মধ্যে যদি জীবন হাডাই দে অয়, লাভ আর কি পরিমাণ? ও বন্ধু, এক্কানা লাভ ক্ষতি মিলা ন ফরিবো না? اپنی حکمت کو خم و پیچ میں الجھا ایسا، آج تک فیصلۂ نفع و ضرر کر نہ سکا۔ আল্লাহ আঁরা মুসলমানরে লাভ ক্ষতি বুঝি, কামিয়াবি নাকামি, কল্যাণ অকল্যাণ বুঝি, আল্লাহর দ্বীন গ্রহণ গরি চলিবার তৌফিক দান গরক, আমিন। আওয়াজ দিয়ে বলুন আমিন। গান বাজনা মুসলমানের বন্ধু নয়। মাতন না, ঠিক না? পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة. ও আমার উম্মত, দুই ধরনর আওয়াজ অভিশপ্ত, দুই ধরনর আওয়াজর উঅরে আল্লাহ এবং নবীর লানত। মাতন নয়, দুই ধরনর আওয়াজর উঅরে আল্লাহ এবং নবীর, মাতন না বড় গরি, আল্লাহ এবং নবীর লানত। مزمار عند نعمة، مزمار عند نعمة ورنة عند مصيبة. পয়গম্বর ফরমার, এক ধরনর আওয়াজ বিপদ আইলে চিল্লাই, ধরফরাই, আরাফারা খবর গরি, চুল-টুল ছিঁড়ি, হস ছিঁড়ি, সিনার হস ছিঁড়ি, একজনে 100 জনরে হাঁদন বিপদর সময়, এই হাঁদানির আওয়াজর উঅরে পয়গম্বরে ফরমাদ্দে লানত, মাতন এই আওয়াজর উঅরে লানত। হ্যাঁ, বিপদ আইস্যে, মুসিবত আইস্যে, ভাই মইজ্জে, বাপ মইজ্জে, হাঁদা যাইবো। চকুদ্দি ফানি আনা যাইবো। ছোড আওয়াজে হাঁদা যাইবো। যে আওয়াজর দ্বারা আগাগোড়া দুনিয়া আগাগোড়া খবর নয়, ছোট্ট আওয়াজ মুখে মুখে একবারেও ন হাঁদিলে তো, হাঁদানি চাপাই রাখিলে তো হার্ট অ্যাটাক গরিবো, স্ট্রোক গরিবো। এতল্লা চিল্লাই হাঁদিলেও স্ট্রোক গরিবো। পয়গম্বর ফরমাদ্দে, চিল্লাইয়রে আরাফারা খবর গরি, দুনিয়া আগাগোড়া খবর গরি, মানুষ যিবা ক্রন্দন গরে, আওয়াজ ইবার উঅরে আঁই পয়গম্বরর লানত। মাতন আওয়াজ ইবার উঅরে পয়গম্বরর গরম ফানি দে। আর উগ্গুয়া, مزمار عند نعمة। আয় আমার উম্মত, 2 নম্বরর আওয়াজ অইলো, খুশির সময়ে মানুষ যে গানর আওয়াজ তোলে, খুশির সময়ে আঁরার সমাজত, আঁরার মুসলমান অলর সমাজত খুশির অনুষ্ঠানর মধ্যে গান বাজনার আয়োজনর নিয়ম প্রথা আছে নে নাই? মাতন, আছে নে নাই? বেগ্গুন ন মাতে। খুশির সময়ে সন্তান অলর বিয়ার টাইমত, মাইয়া অলর হান সেঁদানি, নাক সেঁদাইবার টাইমত, নতুন এক্কান ঘরত ঢুকিবার টাইমত, নতুন এক্কান অফিস উদ্বোধন গরিবার টাইমত, বা আল্লাহ পাকে হনো বোডে গাঁডে গুনাগানিয়ে বেশ কিছু টিঁয়া ফইসা দিলে এক্কানা গান টান গরি এক্কান খুশি আশি গরন, ইন আঁরা মুসলমান অলর ভিতরে আছে নে নাই? ভাই মাতন না, অনরা আছে নে নাই? আছে। مزمار عند نعمة। পয়গম্বরে বর্ণনা গরের, আয় আমার উম্মত, খুশির টাইমর মধ্যে গানর আয়োজন গরনর নিয়ম আঁরা মুসলমান অলত আছে। পয়গম্বর ফরমাদ্দে, বিপদর টাইমে চিল্লাইয়রে হাঁদে দে হাঁদানির আওয়াজ, খুশির সময়ে গান বাজনার আওয়াজ, দুনোয়ার উঅরে পয়গম্বরর লানত। একবার মাতন না পয়গম্বরর, ও মাতন না বড় গরি নবীজির লানত, অভিশাপ। এতদিন ন বুঝি, আজিয়া বুঝি, আজিয়া ফুন্নি, আজিয়াত্তুন তওবা গরি, গান বাজনারে পরিহার গইজ্জুম। ও বন্ধু অল, অনরা রাজি আছন না হন? হুজুর, এতদিন ন বুঝি, কোরআন হাদিস দিয়েরে আঁরা খেয়াল ন গরি, গান বাজনা যদি কোরআনর দুশমন অয় দে অয়, গান বাজনার আওয়াজর উঅরে যদি আল্লাহ পাকর অভিশাপ দে অয়, আয়োজন গরইন্যা ফুনইন্যার উঅরে তো অভিশাপ অইবো। আজিয়ার তারিখত্তুন ওজন বর্জন গইজ্জুম, নিয়ত গরিত ফারি নে ন ফারি? ভাই মাতন না, নিয়ত গরিত ফারি নে ন ফারি? হন হন রাজি? আয় আল্লাহ, আঁরা বিয়াগ্গুনরে কোরআনর বিরুদ্ধে আনা গিয়ে দে গান বাজনা পরিহার গরিবার আয় আল্লাহ আঁরারে তৌফিক নসিব ফরমো। বড় গরি হন আমিন, বড় গরি হন আমিন। বন্ধুগণ, দুঃখর বিষয় হন্নান দে জানন নি? খুশির সময়ত গান বাজনার আয়োজন আঁরার দেশত অয়, অয়। বিপদর সময়ও অয়। যার বাড়ির মধ্যে মাইয়া বিয়া দিবো, বাফে ঝি হারাই ফেলাইবো, মা মাইয়া হারাই ফেলাইবো, ভাই অলে বইন হারাই ফেলাইবো, দাদা নানা অলে নাতিন হারাই ফেলাইবো, আত্মীয় অলে আত্মীয় হারাই ফেলাইবো। আজিয়া উগ্গা ফ্যামিলির সদস্য অনর ঘরত্তুন বিদায় নিবো। উগ্গা মাইয়াফুয়া আরেক্কান ঘরত যাই বসবাস গরিবো, নতুন ঘর বাঁধিবো। আজিয়ার টাইমর মধ্যে মা বাবা ভাই বেরাদর বিয়াগ্গুনর ঘরর মধ্যে খুশির অনুষ্ঠান নয়, আঁই হইয়ুম দে বিপদর অনুষ্ঠান, খুশির আয়োজন নয়। প্রিয় বন্ধুগণ, বিপদর আয়োজন। আজিয়া যার বাড়ির মধ্যে মাইয়াফুয়া বিয়া দের, ইতার ঘর ইয়ান হনোদিন খুশির অনুষ্ঠান অই ন ফারে। বাফে ঝি হারাই ফেলাইলে, মা মাইয়া হারাইলে, ভাইয়ে যদি বইন হারায়, আত্মীয় অলে আত্মীয় হারাইলে, নানা দাদা অলে নাতিন হারাই ফেলাইলে, বন্ধুগণ, ফ্যামিলির উগ্গা সদস্য হারাই ফেলাইবো দে নয়, ফ্যামিলির উগ্গা সদস্য হারাই ফেলাইবো দে নয় নে, ফ্যামিলির উগ্গা অংশ অঙ্গ হারাই ফেলাইবো দে নয় নে। আজিয়ার দিনর মধ্যে ফ্যামিলির বেয়াগ্গুনত্তুন বারি তাআলার দরবারত এ হতান হন আছিল, ও আল্লাহ পরওয়ারদিগারে আলম, ফরর ঘরর মধ্যে যাইয়েরে আঁর মাইয়া বসবাস গরিবো। আল্লাহ রে, যুগল জীবনর মধ্যে তারার বৈবাহিক জীবনত অনে শান্তি দিয়ো, উগ্গা সুসন্তান নসিব গইজ্জো। আত্মীয় স্বজন বিয়াগ্গুন মিলি এ হতা হই হই চোগর ফানি ফেলনর প্রয়োজন আছিল। আঁরা মুসলমান ন বুঝি, টাইম ইয়ানর মধ্যে মাইয়াফুয়ার বাড়িত গান বাজনার আয়োজন আঁরার দেশত আছে না নাই? মাতো না বড় গরি, আছে না নাই? ওয়া ناکامی متاع کارواں جاتا رہا، ওয়া ناکامی متاع کارواں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا، کارواں کے دل سے احساسِ زیاں جاتا رہا۔ আফসোস, সদ আফসোস, যার বাড়িত মাইয়া বিয়া দের, ইতার বাড়িত গান বাজনার আয়োজন, ইতার সদস্য বেয়াগ্গুনত্তুন হাঁদনর প্রয়োজন আছিল। মাতন না লই, ঠিক নে? অনরা মাতন না, ঠিক নে? হাঁদন ন আছিল? হন বাড়িত যাই বসবাস গরিবো, আল্লাহ, তারা আঁর মাইয়া শান্তি থাইবো নাকি মজলুম অইবো, আঁর মাইয়ার জীবনান ভালা অইবো না খারাপ অইবো, আঁই ন জানি। তোঁয়ার দরবারত দোয়া গরির, আয় আল্লাহ, আঁর মাইয়ারে তুঁই শান্তি থাকিবার ব্যবস্থা গরো। এন হই কপাল্লান মাডিত রাখি দুই রাকাত সালাতুশ শুকুর ফরি আল্লাহ পাকর দরবারত কেনা গরি হাঁদি দঅন আছিল। এন্ডিল্লা টাইম রকমারি অনুষ্ঠানর নাম দি আঁরার দেশত গানর আয়োজন, অনুষ্ঠান, নাট্য মঞ্চর আয়োজন আঁরার দেশত আছে না নাই? মাতন না রে ভাই, আছে না নাই? পরিহার গরি, বর্জন গরি, আল্লাহ আঁরারে বর্জন গরিবার তৌফিক দান গরক। বড় গরি হন আমিন। আওয়াজ দিয়ে বলুন আমিন। পয়গম্বর ফরমাদ্দে, গান গাইলে, গান ফুনিলে সাত্তান ক্ষতি। মাতিবেন না অনরা? হওয়ান ক্ষতি? বড় গরি মাতন, হওয়ান ক্ষতি? সাত্তান। قال رسول الله صلى الله عليه وسلم: الغناء ينبت النفاق كما ينبت الماء الزرع. ও আমার উম্মত, গান গাইলে, গান ফুনিলে, direct indirect, direct ফুনন, ইয়ারফোন দি ফুনন, যেডে ফুনিবান ফুনন, যে মাধ্যমত ফুনিবান ফুনন, গান গাইলে, গান ফুনিলে, প্রিয় বন্ধুগণ, নম্বর ওয়ানত মানুষ ইবা বলে বেগাইরত অয়, হায়া শরম হমি যাগই, মুরব্বির সম্মান কলবত ন থাকে, বড় জনর সম্মান কলবত ন থাকে, তার বড় ভাই বাফর মার সম্মান কলবত ন থাকে, বেহায়া বেগাইরত। গানর আওয়াজ যদি মানুষর কলবত ফরে, হায়া শরম হমি যাগই। নম্বর 2, পয়গম্বর ফরমাদ্দে, আয় আমার উম্মত, গান গঅনর দ্বারা, গান ফননর দ্বারা ফরজর উঅর আমল গরিবার তৌফিক মানুষ ইবার যাইবই। নাউজুবিল্লাহ ন হইবেন নে? ফরায়েজর উঅরে, আল্লাহর ফরজর উঅরে আমল গরিবার সলিকা, যোগ্যতা মানুষ ইবা হারাই ফেলাইবো। পয়গম্বর ফরমাদ্দে 3 নম্বরত, আয় আমার উম্মত, গান গঅনর দ্বারা, গান ফননর দ্বারা মানুষ ইবা, মানুষর কলবর মধ্যে বলে অপকর্ম, জেনার বিয়ারাম সৃষ্টি অয়। বড় গরি হন নাউজুবিল্লাহ। 4 নম্বর, পয়গম্বর ফরমাদ্দে গান গাইতে গেলে, ফুনিতে গেলে অর্থ নষ্ট অয়, টাকা নষ্ট অয়। মাতন না, ঠিক নে? পঞ্চম নম্বরত গান গাইতে গেলে, গান ফুনাইতে গেলে, ও বন্ধুগণ, নিজর কিমতি দামি সময় নষ্ট অয়। মাতন না, নয়? এ টাইমর মধ্যে যদি অনে হই দেন, আগে হই দি কলিমা ইবা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। ইবা যদি অনে হইতেন, পুরা জগৎ যদি এক পাল্লাত দিলে, ইবা জবানত দি একবার বাইর গইজ্জন দে, এক পাল্লাত দিলে পাল্লা ইয়ান ভারী ন অইতো নে? গান গাইয়েরে, গান ফুনিয়েরে বন্ধু আঁই জীবনর কিমতি সময়, দামি সময় নষ্ট গরি দি, মাতন না, ঠিক কিনা? 6 নম্বর, বন্ধুগণ, 6 নম্বরত গান গঅনর দ্বারা, গান ফুননর দ্বারা আগামীর প্রজন্ম নষ্ট। মাতন না আল্লাহ, ভবিষ্যৎ প্রজন্ম নষ্ট। ও বন্ধু, কিয়া জানন নে? এদ্দুর হতা অনরা জানন নে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি মার ফেডত্তু কোরআনে করিম মুখস্থ গরি আইস্যে হইয়ে দে, এদ্দুর হতা জানা আছে না? কিয়া? মায়ে বাইচ্চারে ফেডত লই কোরআনে করিমর তেলাওয়াত গরি দে, এ হতাল্লাই তেলাওয়াতর প্রভাব আল্লায় বাইচ্চার ভিতরে দি কোরআনে করিম মুখস্থ গরি দুনিয়াত আই গিয়ে। বাফর কলবত যদি গান বাজনার মহব্বত থাকে, মার কলবত যদি গান বাজনার মহব্বত থাকে, আগামীর প্রজন্ম অনরার মাধ্যমে যাইবো, তারা বিয়াগুনর অন্তরর মধ্যে গান বাজনা জন্ম নিবো। প্রিয় বন্ধুগণ, অনর প্রজন্ম, অনর আগামী ভবিষ্যৎ প্রজন্ম বিয়াগুন গান বাজনার ভালোবাসা লই জন্ম নিবো। অনর নামে জিয়ারত গরইন্যা বাইর ন অইবো, আলহামদু ফরইন্যা বাইর ন অইবো, সূরা ইখলাস ফরইন্যা বাইর ন অইবো, দুরূদ শরীফ ফরইন্যা বাইর ন অইবো, দাওয়াত ফরইন্যা বাইর ন অইবো, হাঁদিয়েরে চোগর ফানি ফেলাইয়েরে বারি তাআলার দরবারত দোয়া গরইন্যা বাইর ন অইবো, ঠিক কিনা বড় গরি হঅ। বন্ধুগণ, পয়গম্বর ফরমাদ্দে 7 নম্বরত, الغناء ينبت النفاق كما ينبت الماء الزرع. ও আমার উম্মত, ফানি গিয়ে দে মেডিত, রৌদ্র ফরি রইদর চাপে ফানি গিয়ে দে মেডি। মাটির মধ্যে যদি নতুন বৃষ্টির ফানির ফোঁড়া ফরে, দানা, ছইবিচি, কাঠল দানা, আমর দানা রুই দিলে মাডিত্তুন উডিবো না ন উডিবো? হদ্দে হুজুর, ফাইট ফরি গিয়ে গই মেডি, আগাগোড়া ফাডি গিয়ে গই, শুকাই গিয়ে গই। এডেও যদি ফানি ফরে দে, প্রিয় বন্ধুগণ, আবার দানা উডিবো, আবার চারা উৎপাদন অইবো। মাতো না আল্লাহ, অইবো না ন অইবো? كما ينبت الماء الزرع. পয়গম্বর মেসাল দিয়েরে বুঝাদ্দে, আয় আমার উম্মত, ফাডি গিয়ে গই দে, শুকাই গিয়ে গই দে মাডিত্তুন যেমনি ভাবে আসমানর ফানি ফরিলে আবার চারা উৎপাদন অয়, একেবারে পবিত্র কলবর মধ্যে যদি এরে গানর আওয়াজ বারবার ফরে দে, ফানি ফইল্লে যেন চারা উৎপাদন অয়, গান বাজনার আওয়াজ যদি হানত দি যায় বারবার, কলবত যাইয়েরে ধাক্কা হায়। পয়গম্বর ফরমাদ্দে, উম্মত জানি রাইবা, এডে তো জবিনত্তুন টমেটোর চারা উৎপাদন অইয়ে দে না, আলুর চারা উৎপাদন অইয়ে দে না। গান বাজনার আওয়াজ যদি মানুষর কলবর ডিসপ্লের মধ্যে ধাক্কা দে অয়, মুনাফিকির চারা সৃষ্টি অইবো, বেইমানির চারা উৎপাদন অইবো, মানুষ ইবা কোরআনত্তুন দূরে সরি যাইবার চারা উৎপাদন অইবো, ঠিক কিনা বড় গরি হঅ। الغناء ينبت النفاق كما ينبت الماء الزرع। আয় আমার উম্মত, গান বাজনার দ্বারা ইমানর ডিসপ্লে ইয়ান নষ্ট অই যাগই, কসওয়াতে কলব আই যাগই, কলব শক্ত অই যাগই। গান বাজনার দ্বারা মানুষর কলব ইয়ান হালা অই যাগই, নেক আমল জায়গা ন ফায়, কোরআন হাদিস জাগা ন ফায়। প্রিয় বন্ধুগণ, জওয়ান অল, ও অনলাইনর যুগর জওয়ান অল, ফেসবুকর যুগর জওয়ান অল, ও বন্ধুগণ, অনরারে হইদ্দে, অনর মোবাইলর মধ্যে অনে চাইলে আজিয়াত্তুন, হুজুর আজিয়াত্তুন কোরআন শরীফ ফইন্যুম দে, তেলাওয়াত ফইন্যুম দে, হাদর ফইন্যুম দে, কোরআনে কারীমর তাফসীর ফইন্যুম দে, ওয়াজ ফইন্যুম দে, আলেম অলর বক্তব্য ফইন্যুম দে, লেকচারার ফইন্যুম দে, ডাক্তার অলর বক্তব্য ফইন্যুম দে, আজিয়াত্তুন নাত গজল হামদ রকমারি জরুরি, রকমারি নাত গজল হামদ ইন ফইন্যুম দে, গান বাজনা ন চাইয়ুম, গান বাজনা ন ফইন্যুম। এ ধরনর যদি হনকিয়া প্রতিজ্ঞা গরে দে অয়, ভালা লাইনে চলিতো চাইলে চলিত ফারে নে ন ফারে? মাতন বড় গরি, ফারে নে ন ফারে? আল্লাহ পাকের দরবারে দোয়া গরি, আল্লাহ আঁরা বেয়াগ্গুনরে ভালা লাইন যিবা আছে ইবা অবলম্বন গরি বাকি জীবন হাডাইবার আল্লাহ তৌফিক দান গরক, বড় গরি হন আমিন। الغناء ينبت النفاق كما ينبت الماء الزرع। পয়গম্বর ফরমাদ্দে, ليشربن ناس من أمتي الخمر يسمونها بغير اسمها يعزف على رؤوسهم بالمعازف والمغنيات। রসুল পাক এক্কান ভবিষ্যৎবাণী গরের, হাদিস আঁই ফইল্লাম, আঁই তর্জমা গরির, অনরা খিয়াল গরিবান না? তর্জমা গরির। পয়গম্বর ফরমাদ্দে, উম্মত, আল্লাহ পাকে আঁরে কিয়ামত পর্যন্ত দুনিয়াত কি কি ঘটিবো, হাজার হাজার ইতিহাস আঁরে চোগে দেহাই দিয়ে। সুবহানাল্লাহ। নবীয়ে গায়েব জানে দে ন, আল্লাহ জানাই দিয়ে they in জানে দে। অত না, আল্লাহ জানাই দিয়ে দে ইন। দুনিয়া ইয়ানত বউত ঘটনা ঘটিবো, তে ধরনর ঘটনা আল্লাহ পয়গম্বররে দেহাই দিয়ে। এত্তু এক্কান আঁই বয়ান গরির, হাদিস ইবা দিয়েরে। পয়গম্বর ফরমাদ্দে, ليشربن ناس من أمتي الخمر। উম্মত, এন এক্কান যুগ আইয়ের, যে যুগত মানুষ অলে শরাব ফান গরিবো, يسمونها بغير اسمها, শরাবর নাম্মান বদলি দিবো, মদর নাম্মান। অ বইন, তুঁই কি হাদ্দে? হদ্দে আঁই ড্রিঙ্ক গরিদ্দে, ফানি হাইদ্দে। কি হঅ? ড্রিঙ্ক। ড্রিঙ্ক গরিদ্দে, ফান গরিদ্দে, ফানি হাইদ্দে। মদ বুলি ন হঅ, শরাব ন হঅ। يسمونها بغير اسمها। নাম ন দিবো। অ বই, ইবা কি? হদ্দে ইন মেডিসিন। ইবা হাদ্দে ইয়াবা। হাদ্দে কি? নাম দিয়ে দে কি? Medicine, tablet. নাম বদলে দিবো। يسمونها بغير اسمها। প্রিয় বন্ধুগণ, রসুল 1400 বছর আগে ভবিষ্যৎবাণী গইজ্জে, যুগ ইয়ান আইবো দে না আই গিয়ে? মাতন বড় গরি, আইবো দে না আই গিয়ে? يسمونها بغير اسمها। আর يعزف على رؤوسهم بالمعازف والمغنيات। ও আমার উম্মত, নাম চেঞ্জ গরি দি, নাম বদলে দি শরাব হইন্না, তারার পাশে নারী অলে রকমারি যন্ত্রপাতি দিয়েরে গান গাইবো। অর্থাৎ পয়গম্বরে হতা হদ্দে, নারী অলর গানর আয়োজন অইবো, শরাবর আয়োজন অইবো, শরাবর নাম বদলি দিবো, মদর নাম বদলি দিবো, নারী অলে নাচ গান গরিবো, নাচিবো ফালাইবো, ড্যান্স দিবো, ডান্স দিবো। প্রিয় বন্ধুগণ, আর এখন একই অনুষ্ঠানর মধ্যে নারী অলর গান, আবার এডে মদ শরাবর ড্রিঙ্ক গরনর আয়োজন বর্তমান দুনিয়াত আই গিয়ে না আইবো দে? দর্শনীয় স্থান বিয়াগিন অনে নজর গরি চন। বাংলাদেশর যেদুগ্গুন মানুষ বান্দরবন বেড়াইতো যায়, হোটেল রেস্টুরেন্টর মধ্যে নজর গরন, যেদুগ্গুন মানুষ সিলেট টাউনর মধ্যে বেড়াইতো যায়, দর্শনীয় স্থানর উজু নজর গরন, যেদুগ্গুন মানুষ কক্সবাজার সমুদ্র সৈকতর মধ্যে বেড়াইতো যায়, 5 স্টার হোটেল থেকে নিয়া 10 স্টার হোটেল পর্যন্ত সারা ওয়ার্ল্ডর মধ্যে যেতাক্কিন হোটেল আছে, প্রিয় বন্ধুগণ, Dubai, Britain, London, Japan, সারা ওয়ার্ল্ডর যত কান্ট্রি আছে, বিয়াগ্গিনর মধ্যে নাম দিয়ে দে 5 স্টার হোটেল, নারাজ্যর অনৈতিকতা, অরাজকতা, মদ ফানর আয়োজন, নারী অলর নাচানাচি দুনিয়ায়ান পয়গম্বরর ভবিষ্যৎবাণী মতে আরম্ভ অইয়ে নে নয়? মাতন বড় গরি, অইয়ে নে নয়? يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات. ও আমার উম্মত, আঁই হই দে ভবিষ্যৎবাণী ইয়ান যদি দুনিয়াত দেহা যায়, একই অনুষ্ঠানর মধ্যে নারী অলর নাচানাচি, লাফালাফি, ফালাফালি, আবার পুরুষ অলর মদ শরাবর পান গরনর আয়োজন, অনুষ্ঠান ইয়ান যদি দুনিয়াত দেহা যায়, বাংলাদেশর কক্সবাজারত হোক, বান্দরবন আর সিলেট অইলে হোক, প্রিয় বন্ধুগণ, ওয়ার্ল্ডর যে কোনো কান্ট্রিত হোক না কেন, পয়গম্বর ফরমাদ্দে, উম্মত জানি রাখো আয়া, يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. আল্লাহ জবিন ইয়ানর মানুষ অলরে, এই ওয়ার্ল্ডর মানুষ অলরে, আল্লাহ পাকে জবিনর মধ্যে ঘন ঘন ভূমিকম্প দিবো। ওরে বন্ধুরে, জানি রাখো আয়া, পয়গম্বর ফরমাদ্দে, এই জবিনর মানুষ অলরে আল্লায় চেহারারে বানর, শুয়োরর চেহারায় পরিণত গরি দিবো। বড় গরি হন নাউজুবিল্লাহ, আরো বড় গরি হন নাউজুবিল্লাহ। يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. পয়গম্বর ফরমাদ্দে, গান বাজনা, মদ, শরাব, গান বাজনা, একই অনুষ্ঠানত আয়োজন যদি দুনিয়াত চালু অই যাগই, জবিনল্লা ভূমিকম্প হালাল, জবিনল্লা ভূমিকম্প বৈধ। এই জবিনল্লা শুধু ভূমিকম্প ন, মসখে সুরত, আল্লায় বানরর চেহারা, শুকুরর চেহারা বানাই দিবো। হুজুর, উগ্গা মানুষ তো বানরর চেহারা অইতে দেহা ন যার। এত গান বাজনার ভিতর দি, এত মদ শরাবর ভিতর দি, এত ইয়াবার ভিতর দি একজন মানুষর চেহারাও তো বদলিলে তো দেহা ন যার। হযরতে মুহাদ্দিসিন ফরমাদ্দে, বদলিবো হদ্দে ইয়ানর অর্থ কি জানন নি? ويجعل الله منهم القردة والخنازير. আল্লাহ পাকে বানর বানাই দিবো, শুয়োর বানাই দিবো, শুয়োরর চেহারা বানাই দিবো, মানে তার অর্থ দুইয়ান। এক নম্বরর অর্থ বানর আদ্দে শুয়োরর খাসলত মানুষ উনর ভিতরে সৃষ্টি গরি দিবো। গান গইন্যা ফুনইন্যার ভিতরে আল্লাহ সৃষ্টি গরি দিবো। বানর আদ্দে শুয়োরর খাসলত কি? বানরর মূল খাসলত অইলদে কি নকল গরন। নকল গরন। যে কোনো ডইল্যা গরিত ফারন, যে কোনো ধরনর শতানি, যে কোনো ধরনর ইবলিসাই গরিত ফারন, ইয়ান বান্দরর মেইন গুণ। মাতো না, বান্দরর মেইন গুণ। যে কোনো ধরনর শয়তানি বান্দরে গরিত ফারে। আঁই 3 মাস আগে সৌদি আরব যাইতে এক জাগাত ফজরর নামাজ ফইজ্জি, দূরে যাই। উগ্গা ব্যাগ রাক্কি, নিচে আঁরা দুইজন। আঁরা মসজিদর নামাজ ফইত্তো ঢুক্কি। আঁরা ফাআরত উইট্টম দে। ইন্দি বান্দর আষ্ট-দশ আইয়েরে আঁরার ব্যাগ ইবা টানের। লই যার, কিন্তু ব্যাগ ইবা কি তারা লই যাইতে পারবো না? ব্যাগ ইবা টানের। বান্দরর নেচার, নকল গরন, শতাইন্যা গরন, ইবলিসাই গরন। যাই হোক, আর শুয়োরর নেচার অইলদে বেগাইরত, হায়া ন থাকন, শরম ন থাকন। পয়গম্বর ফরমাদ্দে, আঁর উম্মত, হযরতে মুহাদ্দিসিন ফরমাদ্দে, বান্দরর চেহারা যদি গান গইন্যা, গান ফুনইন্যার চেহারা ন অয়, তইলে অন্তত তার অন্তর অই যাইবোই। অন্তরর মধ্যে বান্দরামি, অন্তরর ভিতরে শুকরর নেচার, বেগাইরত, বেহায়া, নির্লজ্জ, তার নেচার বনি যাইবো। মাতন না, ঠিক না? ওলামায়ে একরাম যখন গান বাজনারে হারাম বুলি হয়, নাজায়েজ বুলি হয়, তো এক ধরনর কিছু মানুষ অলে হয় দে, হদুন মলইউন, অদে আগর যুগর মৌলবাদ, ফুরান পার্টি, কোরআন অইলদে ফুরান, ফুরান্নারে মানে, অন বেগ্গুন মৌলবাদী, অনরা হনো কিয়া নারাজ ন অইয়ন। আঁই হতা বুঝাইবল্লা হইদ্দে। আঁরা যখন ওবা শরীয়ত বিরোধিতা গরি, নমাজ দোয়া বাদ দি বল খেলা নাজায়েজ হইয়ুম। আঁরা যখন গান বাজনারে নাজায়েজ বুলি হইয়ুম, আঁরা যখন দারা গরন, আলহা গরনরে নাজায়েজ বুলি হইয়ুম, শরীয়ত তরিকত নাম দিয়েরে গান বাজনা গরন নাজায়েজ বুলি হইয়ুম, একদল মানুষে হইবো দে তারা মৌলবাদ। মাতন না, ঠিক না? মাতন না বড় গরি, তারা কি? মৌলবাদ শব্দর মানি তো মূলর উঅরে যারা আমল গরে তারার নাম মৌলবাদ। তো আঁরা মৌলানা অল, আঁরা মুসলমান অল তো মূলর উঅরে আমল গরি দে। আঁরার মূল অইলদে কোরআন। মাতন না, আঁরার মূল কি? কোরআন। মৌলানা অলে, মুসলমান অলে কোরআন মানে দে, ইতারারে মৌলবাদ হয়। আসলে মৌলবাদ ইবা হনো গাইল নয়, কিন্তু ইবারে গাইল হিসাবে সমাজত পেশ গরি দিয়ে। হতা বুইজ্জো না ন বুঝো? মৌলবাদ শব্দ ইবা গাইল নয়। মৌলবাদ মানি মূলবাদ। মূলরে যারা মানে, কোরআনরে যারা মানে, ফুরানরে যারা মানে। কোরআন নতুন নে ফুরান? মাতন না ভাই, নতুন নে ফুরান? 1400 বছর আগর নয় নে? তো কোরআন ইবা ফুরান নয় নে? তো ফুরানরে যারা অনুসরণ গরে, সমাজর এক ধরনর ডিজিটাল যুগর মানুষ অলে ইতারার নাম দি দিয়ে দে ইতারা মৌলবাদ। যারা গান বাজনা হারাম হইবো, গান বাজনা বিরোধিতা গরিবো, আর যারা মমতাজর গানরে হারাম বুলি হইবো, ও তো মুহাদ্দিস বুলি হর, যারা মমতাজর গানরে হারাম বুলি হইবো, পরীমণির গানরে হারাম বুলি হইবো, ইতারা বেগ্গুন মৌলবাদ। হন না, ইতারা বেগ্গুন কি? মৌলবাদ। আঁই অনরারে বুঝাই। মৌলবাদ অইলদে কেলা? ফুরান্নিনর উদ্দি আমল গরদ্দে, গম গরি বুইজ্জন। এক্কানা ধিয়ান দন, এক্কানা ধিয়ান দন। মৌলবাদ অইলদে কিল্লা? ফুরানর উদ্দি আমল গরদ্দে। মাতন না ভাই, কিয়র উঅরে আমল গরদ্দে? কোরআন শরীফ ফুরানর উদ্দি আমল গরদ্দে। তো কোরআন শরীফ নাজিল অইবার আগে যিন আছে, ইন আরো ফুরান ন অইবো? অনরা মাতন, মাতন। কোরআন যদি ফুরান অয়, কোরআনর যুগর আগর যুগ যিন, ইন আরেক্কানা বেশি ফুরান অইবো না ন অইবো? ই অইলে মাতন না, ফুরান অইবো না? প্রিয় বন্ধুগণ, কোরআন শরীফ পুরাতন দে, কোরআন শরীফ মানিয়েরে যদি আলেম অল মৌলবাদ অয়, মুসলমান অল যদি মৌলবাদ অয়, প্রিয় বন্ধুগণ, ডিজিটাল যুগর যুবক, যারা মৌলানা অলরে, মুসলমান অলরে মৌলবাদ বুলি আখ্যা দের, আঁই ডিজিটাল যুগর ইয়ং জেনারেশন তারারে হইয়ুম দে, তোঁয়ারা যারা হইতো লাইগ্যো, তো তোঁয়ারা কি? হদে আঁরা তো মৌলবাদ ন। কিয়া? কোরআন শরীফ নাজিল অইবার আগে দুনিয়ানত, অনরা আঁর লই মাতন, কোরআন শরীফ নাজিল অইবার আগে, আল্লাহ পাকর নবীজি দুনিয়ানত আইয়নর আগে, প্রিয় বন্ধুগণ, জুলুম আম আছিল, ওপেন আছিল। কোরআন শরীফ দুনিয়াত আইয়নর আগে মাইয়াফোয়ার ওয়ারাসতি সম্পত্তি ফঅনর কানুন ন আছিল। কোরআন শরীফ দুনিয়াত আইবার আগে নাবালেগ সন্তান অলে ওয়ারাসতি সম্পদ ফাইবার হনো বিধান কানুন ন আছিল। কোরআন শরীফ দুনিয়াত আইবার আগে জেনা ব্যভিচারি ওপেন আছিল। কোরআন শরীফ দুনিয়াত নাজিল অইবার আগে গান বাজনা ওপেন আছিল। কোরআন শরীফ দুনিয়াত আইবার আগে একটি আল্লাহ বলি মানুষ মানুষরে জুলুম গরনর প্রথা চালু আছিল। ও বন্ধুগণ, অনে আঁরে হন, কোরআন শরীফর আগর গিন যদি হনো কিয়া সমাজর মধ্যে অ্যাপ্লাই গরে, আবার চালু গরে, কোরআন শরীফর আগর জুলুমর প্রথা যদি বর্তমান যুগত চালু গরে, কোরআন শরীফর আগর জেনা ব্যভিচারির প্রথা যদি বর্তমান সমাজত হনো কিয়া চালু গরে, কোরআন শরীফর আগর গান বাজনা চলিতো দে ইন যদি বর্তমান যুগত হনো কিয়া চালু গরে, কোরআন শরীফ পুরাতন দে, কোরআন মানিলে যদি মৌলবাদ অয়, কোরআন শরীফর আগর জেনা ব্যভিচারি জুলুম নির্যাতন সমাজত চালু গরইন্যা অল, আঁই হইয়ুম দে তারা শুধু মৌলবাদ নয়, তারা তো ডবল মৌলবাদ, ঠিক কিনা বড় গরি হঅ। ও মাতন না, ঠিক না? তারা ডবল মৌলবাদ ন অইবো না? কোরআন শরীফ ফুরান দে, ইন মানিয়েরে যদি মৌলবাদ, তো কোরআনর আগর জুলুম নির্যাতন, কোরআনর আগর জেনা ব্যভিচারি সমাজত ওপেন গরি দিলা, চালু গরি দিলা, আরো ফুরান্নিন মানিলা, তো তোঁয়ারা তো ডবল মৌলবাদ। মাতন না, তোঁয়ারা তো ডবল মৌলবাদ। সুতরাং মুসলমানরে, মৌলানা অলরে মৌলবাদর শব্দ দিয়েরে গাইল দি লাভ নাই। ইতারা যদি মৌলবাদ অয়, তোঁয়ারা ডবল মৌলবাদ। প্রিয় বন্ধুগণ, বুঝাইতাম চাইদ্দে হতা ইয়ান। الغناء ينبت النفاق كما ينبت الماء الزرع। ও আমার উম্মত, তিন হারনে গান বাজনা নাজায়েজ, হারাম। মাতো না আল্লাহ, হ হারনে? এ সাইডে আওয়াজ নাই, হ কারণে? তিন কারণে গান বাজনা হারাম। আবার মাতই, ক কারণে? তিন কারণে। গানের মধ্যে যদি নারীর কণ্ঠ থাকে, গানের মধ্যে যদি অশ্লীল, জেনা ব্যভিচারের বিয়ারাম সৃষ্টি অদে শব্দ থাকে, গানের মধ্যে যদি হারমোনি, তবলা, মিউজিক থাকে, পয়গম্বর ফরমাদ্দে তিন ধরনর যে কোনো এক ধরনর থাকিলে গান বাজনা গরন্নান, ফুনন্নান মুসলমানের জন্য হারাম। ঠিক না? মাতন না ভাই, ঠিক না? তিনুয়ান মনত থাকবো না? নারীর কণ্ঠ, মাইয়াফুয়া, যিবা চোগত বাজে, 8-9 বছর, 10 বছর অইয়ে, নারীর কণ্ঠ আছে, নারীর কণ্ঠে গাইলে হারমোনি ন থক, অশ্লীল শব্দ ন থক, এদ্দুর হারাম। অথবা নারীর কণ্ঠ না, মরদ গার কিন্তু অশ্লীল শব্দ আছে। অশ্লীল শব্দ মানে এন শব্দ, যুন ফুনিলে হারাপ কল্পনা জল্পনা অন্তরত আইয়ে, এন্ডিল্লা শব্দ আছে না নাই? মাতন, অনরা, আছে না নাই? হারাপ কল্পনা জল্পনা আইয়ে। 3 নম্বর, গানের মধ্যে যদি হারমোনি দে, ঢোল দে, তবলা দে, হদ্দে হুজুর আঁরার গুন গান ন। তে অনরার গুন? হদ্দে আঁরার গুন মারফতি গান আছে। আঁরার গানর মধ্যে লা ইলাহা ইল্লাল্লাহ আছে দে নয় না? মাতন না ভাই, এন্ডিল্লা হঅ না ন হঅ? বউত মাইনষে এডে হদ্দে, হদ্দে না। এন্ডিল্লা বউত মাইনষে হঅ না ন হঅ? হদ্দে আঁরার গুন হুজুর মারফতি লাইনর গান। আঁরার গানর মধ্যে লা ইলাহা ইল্লাল্লাহ আছে। নবী অলর ইতিহাস আছে, সাহাবী অলর ইতিহাস আছে। ইবা মা ফাতেমার জারি গান ন হুজুর, ইবা হযরত আয়েশার জারি গান, ইন গুনাহ ন অইবো হুজুর। এই ফতুয়া হুজুরে দেদ্দে না হুজুররে দেদ্দে? হুজুরে দেদ্দে না হুজুররে দেদ্দে? ইবা জারি গান হুজুর। ইন এডে মা ফাতেমার হতা হইয়ে দে হুজুর, বেগ্গিন এডে খারাপ হতা এক্কানও নাই। মাতন না, খারাপ হতা? আরে লা ইলাহা ইল্লাল্লাহ হইদ্দে না হুজুর, আরে লা ইলাহা ইল্লাল্লাহ। ইতারা হতা গরি হইতাম চাই দিয়ে। লা ইলাহা ইল্লাল্লাহ। এডে ফর হারমোনি আছে না নাই? মাতন না বড়। প্রিয় বন্ধুগণ, হারমোনি ঢোল তবলা যদি মিক্স গরা যায়, শুধু লা ইলাহা ইল্লাল্লাহর জিকির ন, 30 ফারা কোরআন শরীফ যদি গুঁড়াও যদি গানর ফোয়ারে মিয়াই দিয়া যায়, ও বন্ধু, কিয়ামত পর্যন্ত আল্লাহ বলি হারাম, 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 ঠিক কিনা বড় গরি হঅ। হনো মারফত নাই, হনো তরিকত নাই, হনো হাকিকত নাই। শরীয়তে হদ্দে মারফত নাম দি লা ইলাহা ইল্লাল্লাহর জিকিরর মধ্যে তুঁই যদি ঢোল তবলা দঅ দে অয়, হারমোনি মিয়াই দঅ অয়, কিয়ামত পর্যন্তর জন্য হারাম। আল্লাহ আঁরারে বুঝিবার, আল্লাহ এই সমস্ত নোংরামি, অপসংস্কৃতিত্তুন আল্লাহ বাঁচিবার আঁরারে তৌফিক দান গরক। বড় গরি হঅন না আমিন। নাম দিয়ে দে মারফত। আচ্ছা, অনরা মলই অলে ন বুঝিবান হুজুর। ইন আঁরা যিন গরি, ইন আঁরা তো ফোঁছি গিয়ি গই, ইতারা ফোঁছি গিয়ে গই বলে। হডে ও, তুঁই তো এডে হদে না আঁরা ফোঁছি গিয়ি গই। নমাজও নাই, দোয়াও নাই, কালামও নাই, শরীয়তর লই সম্পর্ক নাই। ফোঁছি গিয়ে বলে। হডে ফোঁছছে হইদ্দে অইবো। হদ্দে আঁরা ফোঁছি গিয়ি গই, আঁরা ডুবি গিয়ি গই মারফতর দরিয়াত। এন হদ্দে আছে না নাই? তো নমাজ দোয়া হডে হদিন আঁরার ফীর সাবে ফরি ফেলার, আঁরাত্তু ফরা ন ফরে। নমাজ হনে ফরেদ্দে? ফীরে ফরে বলে। ইয়া উগ্গা বাইরে শয়তান ইবলিস, গোলামুর রহমান না কি নাম ইবলিস, ইতে হদ্দে নমাজ দোয়া ফরা ন ফরে, নমাজ দোয়া কোরআন শরীফত নাই। নাউজুবিল্লাহ হঅন। আল্লাহ এক্কানা কহর গজব নাজিল গরি দুনিয়াত্তু ধ্বংস গরি দিতো। ইবলিস শয়তান, নমাজ দোয়া বলে কোরআনত নাই। আল্লাহু আকবার। প্রিয় বন্ধুগণ, আঁই অনরারে হই যার হতা ভালা গরি মনত রাখিবেন। তিন কারণে গান বাজনা হারাম। তিনুয়ানর এক্কানও যদি ন থাকে দে অয়, গান ইবা জায়েজ অইবো। মাতো না, গান ইবা? ঢোল তবলা নাই, হারমোনি নাই, মাইয়াফুয়ার কণ্ঠ নাই, অশ্লীল ভাষা নাই, হনো কিছু ন থাইলে গান ইবা জায়েজ অইবো। তিনুয়ানর এক্কান নাই দে জায়েজ উগ্গুয়া গান। আঁই গাইয়েরে ফুনাইয়ুম নে। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। ওই দেশাত্মবোধক গান, দেশর গান, দেশর প্রেমে, দেশর ভালোবাসায়, দেশর শানে, দেশর সম্মানে এই গান। অশ্লীল শব্দ নাই। আঁই গাইয়ি দে টাইমত হারমোনিও নাই। আবার গাইয়ি দে ইবা মাইয়াফুয়া নয়, মরত্তা নয় না? তাইলে তিনুয়ানত্তু হাইল্লা ন, অশ্লীল ভাষা নাই, হারমোনি ঢুল তবলা নাই, এবং আঁই গাইয়ি দে মাইয়াফুয়া নয়, মরত্তা। তিনুয়ানত্তুন পবিত্র দে। প্রিয় বন্ধুগণ, জানি রাইবেন, আঁর গানিও জায়েজ, অনরার ফুনানিও। ও মাতন, আঁর গানিও জায়েজ, অনরার ফুনানিও। বন্ধুগণ, দেশর প্রেমে, দেশর শানে, দেশর মানে, দেশর মহব্বতে, ভালোবাসায় গাইয়ে দে গান ইবা, যে গাইয়ে ভালো গাইয়ে, দেশর মহব্বতে গাইয়ে, দেশর প্রেমে গাইয়ে, তারে আঁই ধন্যবাদ জানাই। তারে বন্ধুগণ আঁই তার কবরর ইসালে সওয়াবল্লা দোয়া গরির। মগর গান ইবার মধ্যে যদি হনো মাদ্রাসায়, হনো স্কুলে, হনো কলেজে, হনো ইউনিভার্সিটিতে, হনো অনুষ্ঠানে হারমোনি ঢুল তবলা দিয়েরে যদি বাদে অয়, আঁই হইয়ুম দে কিয়ামত পর্যন্তল্লা বুলি হারমোনি ঢুল তবলা মিয়াইয়ে দে, ইয়ানল্লা বুলি হারাম, হারাম, ঠিক কিনা বড় গরি হঅ। প্রিয় বন্ধুগণ, বুঝার চেষ্টা গরন গই। আল্লাহ বুঝিবার, আমল গরিবার তৌফিক দান গরক। বড় গরি হন, الغناء ينبت النفاق كما ينبت الماء الزرع، كما ينبت الماء الزرع। পয়গম্বর আরেক্কান ভবিষ্যৎবাণী গইজ্জে, আয় আমার উম্মত, وظهرت القينات والمعازف। হুজুর ফরমাদ্দে, উম্মত, এন এক্কান যুগ আইয়ের দে, যে যুগত গান গঅনর যন্ত্রপাতিও বাড়ি যাইবো, গান গঅনর মাইয়াফুয়াও বাড়ি যাইবো। অনরা মাতন, আগর যুগত উগ্গুয়া হারমোনি দি, উগ্গুয়া ঢুল দি, তবলা দি গান গাই ফেলাই, ইয়া উগ্গুয়া দি গান আসতো 10 দি গান। আর গান গঅনর মরত্তা বাড়া না নাকি মাইয়াফুয়া বাড়া? কেনে বুঝিলে? বর্তমান যুগর মধ্যে গানর সম্রাট, গান গঅনর সম্রাট হন? পরীমণি হইবো হন? হন? পরীমণি হইবো দে, আর হন হইবো? মাইয়াফুয়া। গানর রাজা মাইয়াফুয়া বাংলাদেশত। হন্ডিল্লা আঁর বাংলাদেশর মান হদ্দুর বাড়ি গিয়ে দেইক্কন না? কেন দাম বাড়ি গিয়ে দেইক্কন না? গানর রাজা মাইয়াফুয়া রসুলর হাদিস মতে। নাউজুবিল্লাহ ন হইবেন না? প্রিয় বন্ধু, 15 লক্ষর উঅরে ফলোয়ার বলে পরীমণির। নাউজুবিল্লাহ হন? হ লক্ষ? উন বেগ্গুন মুসলমান। গত হালিয়া ফরু অনলাইনত দেখির দে, চেয়ারম্যান উগ্গুয়ায় হদ্দে, আঁরার দেশত যদি আঁরারে গান, নাটক ইন গইত্তো ন দে, অনরা হনো গিয়া ফাইয়্যেন না, হই ন ফারি। ইন যদি আঁরারে গইত্তো ন দে, এ দেশর মসজিদ মাদ্রাসা বেগ্গিন বন্ধ গরি দিয়ুম। নাউজুবিল্লাহ হন। প্রিয় বন্ধুগণ, আঁরা মুসলমান যাইতে যাইতে লামিতে লামিতে হদ্দুর নিচে গিয়ে গেইছন। ও বন্ধুগণ, পয়গম্বরে ফরমাইয়ে দে, وظهرت القينات والمعازف। ও আমার উম্মত, এমন এক্কান যুগ আইয়ের যে যুগর মধ্যে নারী অলর গান গইন্যা নারীর সংখ্যা বাড়িবো, গান গঅনর যন্ত্রপাতি বাড়ি যাইবো, গান গঅনর যন্ত্রপাতি বাড়ি যাইবো। অনরা আঁর লই মাতন, পয়গম্বরে ভবিষ্যৎবাণী গইজ্জে দে, বেয়াগ্গুন মাতিবেন, যুগ ইয়ান আইবো দে না আই গিয়ে? বড় গরি মাতন, আইবো দে না আই গিয়ে? গান গঅনর যন্ত্রপাতি বাড়ি গিয়ে, গান গঅনর সংখ্যায় নারীর সংখ্যা বাড়ি গিয়ে। পয়গম্বর ফরমাদ্দে, فارتقبوا عند ذلك ريحا حمراء وزلزلة وخسفا ومسخا وقذفا وآيات। ও আমার উম্মত, গান গঅনর যন্ত্রপাতি যদি সমাজত বাড়ি যায়, গান গঅনর মহিলার সংখ্যা যদি বাড়ি যায়, আসমানর গজবর অপেক্ষা গরো, জমিনর গজবর অপেক্ষা গরো। আমার উম্মত রকমারি গজব আইয়ের, আজাব আইয়ের, অনরে বেড়াই ধরিবো। ও বন্ধু অনে, ইয়ানরে আজাব ন হইবেন নে, অগ্নিকাণ্ড অই কারখানা জ্বলি গিয়ে গই, ইয়ানরে গজব বুলি ন হইবেন নে, অগ্নিকাণ্ড অইয়েরে ফুরা কারখানা, ফ্যাক্টরি জ্বলি গিয়ে গই, আজাব বুলি ন হইবেন নে, ভূমিকম্প অইয়েরে 10 তলা ভবন মাটির লই মিশি গিয়ে গই, আজাব বুলি ন হইবেন নে। ও বন্ধুগণ, 20 টিক্কা চাউলর কেজি 70 টিঁয়া পৌঁছি গিয়ে গই দে, আজাব বুলি ন হইবেন নে। মার্কেটর মধ্যে সমস্ত মালামাল বিয়াগ্গিন থাকনর ফরে চোগে চাই চাই যার গই দে, তৌফিক নাই দে, কিনি ন ফারির দে, আজাব বুলি ন হইবেন নে। ফল ফ্রুটর টাল মার্কেটর মধ্যে ফরিয়া, তৌফিক নাই দে, বছরত দুইবার কিনি দে, আজাব বুলি ন হইবেন নে। সমস্ত ডঁর মানুষ বিয়াগ্গুন কিনি কিনি গোস্ত মাংস হার, আঁরা হদুনে কিনি ন ফারির দে মুসলমান, আজাব বুলি ন হইবেন নে। প্রিয় বন্ধুগণ, বৃষ্টি ন লাগের দে টাইমত বৃষ্টি অইয়েরে বড় ধরনর বইন্যা অই যাগই, আবার লাগে দে টাইমর মধ্যে আগাগুড়া মিড়ি তিড়ি ফাড়িয়েরে হাহাকার অই যাগই। পয়গম্বর ফরমাদ্দে, فارتقبوا عند ذلك ريحا حمراء، عشق ناپید حیرت می‌گویدش صورت مار، عقل و محو تماشای لب با آبی۔ প্রিয় বন্ধুগণ, ڈھونڈنے والا ستاروں کی گزرگاہ کا، ڈھونڈنے والا ستاروں کی گزرگاہ کا، اپنی افکار کی دنیا میں سفر کرنا سکھا، اپنی افکار کی دنیا میں سفر کرنا سکھا۔ বন্ধুগণ, আইজো পর্যন্ত টাইম আছে। ও ভাইঅল, জওয়ান অল, এখনো পর্যন্ত নিজর মোবাইলত গান বাজনা পরিহার গরি, সমস্ত অপসংস্কৃতি পরিহার গরি, কোরআন, হাদিস, নাত, গজল, তফসির, ব্যাখ্যা, বিশ্লেষণ, রকমারি লেকচারার বক্তব্য আঁরা ফুনিয়েরে জীবন হাডাইতো চাইলে হাডাইত ফারি নে ন ফারি? মাতন না বড় গরি, ফারি নে ন ফারি? ও বন্ধুগণ, এখনো যদি তওবা গরি, ও আল্লাহ, জীবনত মুসলমান হিসাবে গান বাজনা যেহেতু কোরআনর দুশমন, আঁরা মুসলমানর দুশমন, আজিয়াত্তুন হনো অডিও ন চাইয়ুম, হনো ভিডিও ন চাইয়ুম। ও বন্ধুগণ, কাফের অলে সূক্ষ্মভাবে আঁরারে ধ্বংস গরি দিয়ে দে নয় নে? কাফের অলে হদ্দে মুসলমানর ফোয়ারে যদি মসজিদত ন যাইতো হই, আন্দোলন গরিবো, কোরআন শরীফ ন ফরিতো হই, আন্দোলন গরিবো, মাহফিলত ন যাইতো হই, আন্দোলন গরিবো। মুসলমান ধ্বংস গরিবার রাস্তা অইলো, মুসলমানর সামনে যদি অনলাইনত, মোবাইলর ডিসপ্লে, টিভির পর্দার মধ্যে রকমারি নাটক ছাড়ি দিয়া যায়, অডিও ভিডিও, বেহায়া, অর্ধলেবাস পরিহিত, নগ্ন ছবি যদি মুসলমানর সামনে ছাড়ি দিয়া যায়, মুসলমানর ফোয়ারে নমাজ ন ফরিবার হতা আর হঅ ন ফরিবো। নমাজ এনে এনে যাইবোই, স্কুলত ন যাইবার হতা হঅ ন ফরিবো। স্কুলত যানি এনে এনে বন্ধ অই যাইবোই। মুসলমানর ফোয়ারে মাদ্রাসাত ন যাইবল্লা হঅ ন ফরিবো। মাদ্রাসাত যানি এনে এনে বন্ধ অই যাইবোই। মাতন না, ঠিক কিনা? কাফের অল টের ফাইয়ে, অনলাইনর মধ্যে মুসলমানরে অদিনর ফোয়ারে কুলত মারি ফেলাইয়ন। একথা ভাই, আইজো টাইম আছে। গান মুসলমানর অপসংস্কৃতি, গান মুসলমানর বন্ধু নয়, মুসলমানর দুশমন, কোরআনর দুশমন। এখনো আঁরা চাইলে ছাড়িত ফারি। হন হন রাজি? আয় আল্লাহ, আয় আল্লাহ, আয় আল্লাহ, আঁরা বেগ্গুনরে গান বাজনা পরিহার গরিবার, আল্লাহ বর্জন গরিবার, আঁরা দুই হাত উঁচু গরন, দুই হাত উঁচু গরন। আয় আল্লাহ, আঁরা বেগ্গুনরে গান বাজনা পরিহার গরিবার, বর্জন গরিবার, অনর দরবারত তওবা গরিবার আল্লাহ তৌফিক এনায়েত ফরমো। বড় গরি হন আমিন। আওয়াজ দিয়ে বলুন আমিন। আরো আওয়াজ দিয়ে বলুন আমিন। একজন গান গইন্যা মানুষ, উগ্গা মানুষ তওবা গইজ্জে, আল্লাহ তওবারে কবুল গইজ্জে। আলহামদুলিল্লাহ। প্রিয় বন্ধুগণ, হযরত ওমর ফারুক রাদিয়াল্লাহু আনহুর যুগত মানুষ উগ্গার বয়স 60 থেকে 70, ফুরা জীবন গান গাই, দাঁত ফরি গিয়ে গই, গলার সৌন্দর্য নষ্ট অই গিয়ে গই। এখন মানুষে হাদিয়াও ন দে, গানও ন ফুনে। গান গইন্যা ইবা হদ্দে, বুঝি লই গিয়ে গই, বুঝি লই গিয়ে গই। দুনিয়ার মানুষ বিয়াগুন বেওয়াফা, গলা যেতদিন ভালা আছিল, আঁর দাঁত যেতদিন ন ফরে, এতদিন হাদিয়া দিতো, তোহফা দিতো, আঁরে মহব্বত গরিতো, সালাম গরিতো। আজিয়া যখন দাঁত ফরি গিয়ে গই, গলা নষ্ট অই গিয়ে গই, আজিয়া বিয়াগুন ছাড়িয়েরে দূরে দূরে গিয়ে গই। আঁই ঠার ফাই জগৎ ইয়ানর মধ্যে আশ্রয়দাতা একমাত্র আল্লাহ বাদে জগতর মধ্যে কিয়াই নাই। বড় গরি হন না সুবহানাল্লাহ। ফুরান মিক্কা উগ্গা কবরস্থানত যাই হাঁদের বলে। হারমোনিয়াম আছে ফুয়ারে। হারমোনিয়াম ডাহাত দি আছে। আল্লাহর দরবারত হাঁদের, আয় আল্লাহ, দুনিয়ার মানুষ বেগ্গুন বেওয়াফা। আঁত্তু যতদিন আছিল, এতদিন আঁত্তু যতদিন ফাইয়ে, এতদিন মহব্বত গইজ্জে। আঁত্তু যখন নাই, একসঙ্গে জোয়াব দি দিয়ে। আয় আল্লাহ, ফুরা দুনিয়াই বেওয়াফা। অনে একজন মানুষর ফরিয়াদরে ফুনন। আয় আল্লাহ, মানুষ ইবা বই বই আল্লাহ পাকর দরবারত হাঁদের। হযরত ওমর ফারুক রাদিয়াল্লাহু আনহু, মদিনা শরীফর ইতিহাস। হযরত ওমর আঁড়িয়েরে যার, দেখের দে কবরস্থানত উগ্গা মানুষ, দূরত্তুন দেখের। মানুষ ইবা চিন্তা গরের দে, হদে মানুষ ইবা চিন্তা গরের দে, ওমরর সামনে ন ফরিবল্লা চাই, আজিয়া তো ওমরর সামনে আই গিয়ে, ইয়া কেন গইজ্জুম? মানুষ ইবা বলে দোঁর মারিতো চার, কিন্তু দোঁর ন মারে। হযরত ওমর যখন যাইয়েরে পাশে পৌঁছে গিয়ে গই, ওমরে মানুষ ইবারে হদ্দে, অ ভাই, তুঁই আঁই মাইজ্জুম বুলি ডরর ফল্লা? হদ্দে হুজুর অয়, অনর সামনে ফরিতাম ন চাই। হযরত ওমরে কি হয়? درۂ فاروق اس پر کیوں پڑے، منفعل ہو کر جو رب سے رو پڑے۔ درۂ فاروق اس پر کیوں پڑے، منفعل ہو کر جو رب سے رو پڑے۔ عرش تک پہنچی تیری آہ و بکا، مشتری تیرا ہے خود رب العلا، مشتری تیرا ہے خود رب العلا۔ تیرے نعلوں میں جو ہے درد جگر، تیرے نعلوں میں جو ہے خون جگر۔ ওমর ফরমাদ্দে, অ ভাই, আল্লাহ গায়েবী ভাবে আঁই ওমরর কলবত এলহাম গরি দিয়ে দে, আঁরে জানাই দিয়ে দে। আল্লাহ বলে অনরে কিনি লইয়ে, আল্লাহ অনর তওবারে কবুল গরি লইয়ে। আঁই ওমরে অনরে সুসংবাদ দিবল্লা আইস্যি দে, বড় গরি হন না, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ পাক আঁরা বেগ্গুনরে গান বাজনা পরিহার গরি, আগামীতে জিকির, তেলাওয়াত, নাত, হামদ, গজল ইন অর্জন গরিবার। আঁরা মুসলমান, কোরআন ও ইসলামর, ঈমান ও মুসলমানর সম্মান রক্ষা গরিবার আল্লাহ পাক আঁরারে তৌফিক দান গরক। বড় গরি হন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।